আসসালামু আলাইকুম, আমি ইকরামউদ্দিন। দেখউক্কা, একটা হেলিকপ্টার যার, অবশ্য আপনারা দেখতা পারবা এখানর মাঝে। এটা হলো আসামি দৌড়ার এবং ক্রিমিনালরে দৌড়ার আর কি, মানে ধরবার লাগি। তো এই জিনিসটা প্রায় সময় আমরা লন্ডন দেখি। দেখলে পরেও মনে করউক্কা, এটা আমরার টাউনর মাঝে, সিটির মাঝে। তো এই জিনিসটা খুবই একটা চমৎকার একটা ব্যাপার, আমি যতটুকু মনে করি। এরকম যদি আমরার বাংলাদেশ, আমি জানি না কোনোদিন বাংলাদেশ এরকম দেখছে কিনা যে হেলিকপ্টার দিয়া আসামি দৌড়াইতে, মানে মেইন রোডর মাঝে বা মেইন রাস্তার মাঝে। তো এটা কোনো সময় দৌড়ায় বা ধরে বুলিয়া আমার কাছে, আমি খেয়াল করছি না। তো এটা একমাত্র যদি এই সুযোগ সুবিধাটা আপনার বিশেষ করে ইউরোপ কান্ট্রির মাঝেও বেশি মিলে, আমি যতটুকু জানি আর কি। আর ইউরোপ কান্ট্রি ছাড়া এগুলা খুবই কম দেখা যায়। তো হেলিকপ্টারটা অবশ্য ধারে দিয়া আইছিল, আমি চাইছিলাম একবার দেখাইতাম আপনারারে। তো বাক্কা দূর গেছে, এটা খুবই স্পিডে চলাফেরা করে, খুবই স্পিডে। তো যার জন্য এটা মানে ইয়ে করা যায় না, মোবাইলটা রেডি করতে করতেও মনে করইন সময়টা যায় বা সময় ব্যয় অই যায়। তো এখন আমার কথাটা হইছে, এরকম যদি বাংলাদেশেও কোনোভাবে কোনো রেসপন্স পাওয়া যাইতো প্রশাসনের পক্ষ থাকি, তো আমি মনে করলাম হয়তো জিও অইল নে, আপনার কিতা কয়, সুযোগ সুবিধা অইল নে, আইনর প্রতি মানষর মানে শ্রদ্ধা থাকলো নে, বাড়ি গেল নে। এইরকম কিতা হেলিকপ্টার দি কিতা বাংলাদেশে গাড়ি দি দৌড়াইয়াও আসামি ধরে না। হ্যাঁ, অনেক সময় আছে আসামিরে ফোন করিয়া কইলায় যে ইয়ে করবার লাগি, বাপ থাকি যাও কি যাও, আমরা আইরাম, এরকম আছে না? তো যাই হোক, আইনের প্রতি সকলেরই শ্রদ্ধা থাকে, কিছু কিছু, সকল নায়, কিছু কিছু পুলিশর কারণে, কিছু কিছু প্রশাসন বাহিনীর কারণে, সকল নায়, অনেক সৎ ব্যক্তিত্ব আছে কিন্তু প্রশাসনের মাঝে, যার কারণে সরকার প্রশ্নবিদ্ধ, যার কারণে আমাদের সমাজ, আমরার বাঙালি জাতি প্রশ্নবিদ্ধ হয়। সকল যদি এরকম অই যাইতে তো মানে আরক লাখান চলবো, দুনিয়া আরক লাখান অই যাইবো। যাই হোক, যারা ভিডিওটা দেখলা, যদি ভালা লাগে অবশ্যই শেয়ার করবা। আর আমি মনে করি যে ওইরকম কোনো ধরনের আইন বা সুযোগ সুবিধা যদি থাকতো, আমরার বাংলাদেশ অনেক ভালা অইতো। তো বাংলাদেশটা আগুইয়া যাউক এবং বাংলাদেশ সুখী হোক, বাংলাদেশের মানুষ যারা আছেন সবাই সুখী হোক, এটা আমরা সকলেও চাই। এবং বাংলাদেশ ডিজিটাল হইছে, ডিজিটালর ক্ষেত্রে যাতে আরও ডিজিটাল হয়, এটা সব সময় আমরা চাইছি এবং আমরা চাইয়া যাইরাম। অনেক ধন্যবাদ আপনারা যারা এই ভিডিওটা দেখলা। আইছি one stop একটা দরকারে। তে এই ভিডিওটা যখন দেখলাম, হয়তো আর একটু করিলাই ভিডিওটা। Thank you সকলরে, আপনারা যারা আমার এই ভিডিওটা দেখছেন এবং ভালা যদি লাগে তো অবশ্যই আমার এই ভিডিওটা শেয়ার করবা। আসসালামু আলাইকুম ওয়া রাহমাতুল্লাহ।